আদাব। আদাব। ইয়া আল্লাহ, আপনারা তুকাইয়ার, আমি পাই না। কইতাম। ভালা আছইন? এখানে কি? দাঁত দে। যে আর দেখাইতাম না, আমি তো যেন যেতা করি আমার খালি। আমি দেখিয়া কইমু। তো কোনটা হয় না, যেতা যা করি। বাবারে ফুত, আমি দেখবো, দেখিয়া কইমু কোনটা হইব কিতা। তুমি যদি কওয়াত লাগো, তে আমি কি খাবারে দেখাই থাকি? রেখা ওবায়দি উঠি। রেখা উঠে, মাতিও না, মাতিও না, বেশ মাতিও না, জীবন ধ্বংস। আপনার পিছনে শত্রু লাগি গেছে। শত্রু লাগছে মানে, এবারে খরে লাগিয়া বইতা আছে। মাতো কি, মাতো কি, মাতো কি, আমি কইয়া। আপনে ভালা কাম করতে চাইলে তারা খালি অনিষ্ট করে আপনার। ঠিক আছে? উঠেন না। আপনে মাতইন, আপনে মাতইন। রাশি আপনে বুঝিলতা যদি তো আপনে অই গেলেন। সব সময় আপনার পকেট, বেশিরভাগ অংশ পকেট খালি থাকে। ঠিক আছে? চাকরি নাই। আপনে খুব পরিশ্রমী মানুষ। আত্মবিশ্বাসী, টেকা কামানি লাগি খুব আত্মবিশ্বাসী। আমার শত্রুয়ে খুব আপনারে অনিষ্ট করে। উঠো, উঠো, উঠো। হাত উল্টাইও ভাই। আপনার মনর ভিতরে বহুত বড় স্বপ্ন। জি। ঠিক আছে? জি, জি। আর তো ফাইদেন। কতটা উঠে? মনর ভিতরে খুব বড় স্বপ্ন। স্বপ্ন পূরণ হইব। আপনে চেষ্টা করলে আমারে দি যে করাইতেন। জি, জি, আইলাম। আমি কিছু আপনারে তুকাইয়ার আমি। সব সমাধান হইব। শত্রু ও দম কামাখ্যার দেশ থাকি আনছি এটা। কামরূপ কামাখ্যা। অনেক মেহনত করিয়া আনছি। ও কামরূপ কামাখ্যার দেশ থাকি ও পাথর আনছি, ও পাথরটা তুমি কোমরো বান্ধিবা, তাবিজর মতো ব্যবহার করবা, ঠিক অনো বান্ধিবা, বান্ধিয়া রাখবা। কোন সময় দিবা জানো? মঙ্গলবারে রাইত 12:30টার সময়, 12টা 30 মিনিট হইতে। পারবায় নি উঠতে? ঘুমো থাকবা। উঠি দিব, রাইত দুরা। মেহনতি মানুষ তো তুমি। ঘুমাইতাম। ঠিক 12:30টার সময় দিবা, বান্ধিয়া কোমরো। 3 মাসর মধ্যে তোমার সব আশা পূরণ। 3 মাসর ভিতরে অই দিব। সব আশা পূরণ। সব আশা পূরণ হইব। কিছু দেওয়া লাগবে না। 400-500, 600 টাকা। আপনে দিলে কা? আপনে তো মজুরি মানুষ। 101 টাকা দিলে, 101 টাকা দিলেই যা। 101 টাকা। 101 টাকা, তুমি তো টাকা পয়সা কামাই করো। 100 রাখিলে কা? আচ্ছা, অইব, অইব, অইব। তুমি টাকা রোজগার হইছে। রুজি করিয়া কিন্তু দিও, আইও কিন্তু। আদাব, আদাব। আদাব, আদাব। আমার কাম হয় না কিলা দেখতাম আজকে। আদাব, অইব, অইব। আর দেখাও, দেখি, মাইন্ড করিও না, সমস্যা নাই। হাজার হাজার বেটি তো দেখতে হবে। আপনার মনে অনেক কষ্ট, ঠিক আছে? আপনার জামাই কিন্তু আপনারে ভালা পায়, ঠিক আছে? আপনার জামাই কিন্তু আপনারে ভালা পায়। এর একটা ব্যবস্থা আছে আমার কাছে, করতে চাই। রেখাটা বড় ভালা ভাই। 101 টাকা ফিস লাগবো, আমি 400-500 লই, আপনার লাগি 101 টাকা। পারবা নি 101 টাকা দিতে? শরম করি না, আমার কাছে শরম করি না, আমি দিতাম 101 টাকা। ও কুষ্টি পাথর। অনেক গুরুত্বপূর্ণ এটা। ওটা তাবিজর মতো কোমরো বান্ধি। ডাইন সাইডে, ও সাইডে আছে। শরম করি না। বান্ধিয়া তাবিজর মতো রাখবায়। এক সপ্তাহ, এক সপ্তাহ পরে আমার কাছে আবার আইও। আবার ওই সময় আইবা, আজকে যে সময় আইছো, ওই সময় আইবা। আরেকটা জিনিস কি? জরি, জরি এটা। এটা খুব গুরুত্বপূর্ণ জিনিস, এটা নিয়ে আইছি অনেক কষ্ট করে। ওটা তাবিজর কবজ আছে না? রূপার কবজ, রূপার কবজো ওগুলা গলিয়া আর মোমবাতি দি ভিতরে ইয়ে করি দিব, বন্ধ করি দিব, বন্ধ করিয়া আর এটা দিবা ডাইন আতো।